व्रजजनरञ्जन यमुनतीरावनचारि यमुनतीरावनचारि जय राधा माधव कुंज बिहारी जय राधा माधव कुंज बिहारी हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे ओम नमो भगवते हरे कृष्ण प्रभु जी। वासुदेवाय ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नारायणं नमस्कृत्य नरं चैव नरोत्तमं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं देवीं सरस्वतीं व्यासं ततो जयम् उदीरयेत् ततो जयमुदीरयेत्। नष्टप्रायेषु भद्रेषु नष्टप्रायेषु भद्रेषु यं भागवत सेवया नित्यं भागवत सेवयः। भगवती उत्तमश्लोके भगवती उत्तमा श्लोके भवती नैष्टिकी भक्तिर्भवती नैश्रुतिः। श्रीमद्भागवतं प्रथमस्कन्धम् अध्यायं 15 श्लोक 25-26 जलो जलोत्तमं प्रभुजी। हरे कृष्ण। हरे कृष्ण।
जलौकसां जले यद्वन् जलौकस्याजले यध्वन् महान्तो अदान्ति महान्तो अदन्ति अनीयशः महान्तो अदन्त्यनीयसः अन्यसः दुर्बलान् बलिनो राजन् दुर्बलान् बलिनो राजन् महान्तो बलिनो मितः महान्तो बलिनो मितः मितः एवं बलिष्ठैर्यदुभिर् एवं बलिष्ठैर्यदुर्भिः महद्भिरितरान् विभोः बहर्मतेरितिर्वान् विभुः यदुभिरन्योन्यम् यदोन् अन्योन्यम् आरान् सञ्जहारः भूभारान् सञ्जहारः जलौकसां जले यद्वन् जलौकसां जले यद्वन् महान्तो अदन्त्यनीशयः महान्तो अदन्त्यनीयसः दुर्बलान् बलिनो राजन् दुर्बलान् बलिनो राजन् महान्तो बलिनो मितः महान्तो बलिनो मितः एवं बलिष्ठैर्यदुभिः एवं बलिष्ठैर्यदुर्भिः महद्भिरितरान् विभुः महर्भितरान् विभुः यदुभिरन्योन्यम् यदुर्वन्योन्यम् आरान् सञ्जहारः भूभारान् सञ्जहारः చదవండి అందరూ శ్లోకం చదవండి. ప్రభుజీ చదవమంటారా ప్రభుజీ? చదవండి మాత, ఇది చదవండి, మేము రిపీట్ చేస్తాం. చదవండి. జలౌకసాం జలే యద్వన్ చలౌకసాం జలే యద్వన్ మహాంతో అదంత్యనీయసః महान्तो अदन्त्यनीयसः దుర్బలాన్ బలినో రాజన్ దుర్బలాన్ बलिनो राजन् మహంతో బలినో మిథః महान्तो बलिनो मितः ఏవం బలిష్టైర్యదుర్భిర్ ఏవం बलिष्ठैर्यदुर्भिः అద్భిరితరాన్ విభుః महद्भिरितरान् विभुः యదున్యదుభిరన్యోన్యం यदुभिरन्योन्यम् భూభారాన్ సంజహారః भूभारान् सञ्जहारः ప్రభుజీ ఇంకోసారి చెప్తాను ప్రభుజీ నేను. చెప్పండి. జలౌకసాం జలే యద్వన్ जलौकसां जले यद्वन् మహాంతో అదంత్యనీయసః अदन्त्यनीयसः దుర్బలాన్ బలినో రాజన్ दुर्बलान् बलिनो राजन् మహాంతో బలినో మిథః महान्तो बलिनो मितः ఏవం బలిష్టైర్యదుభిర్ एवं बलिष्ठैर्यदुर्भिः మహద్భిరితరాన్ విభుః महद्भिरितरान् विभुः యదున్యదుభిరన్యోన్యం यदुभिरन्योन्यम् భూభారాన్ సంజహారః भूभारान् सञ्जहारः హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఇంకెవరైనా చదువుతారా?
జలోకసాం జలే యద్వన్ కసాంచలే జలే యద్వాన్ జలోకసాం జలోకసాం జలే జలో యద్వన్ యద్వన్ మహంతో అదన్యనీయసః మహంతో అదంత్యనీయసః దుర్బలాన బలీనో రాజన్ దుర్బలాన్ బలినో రాజన్ మహంతో బలినో మిదః మహాంతో బలినో మితః ఏవం బలిష్టైర్దుర్బల ఏవం బలిష్టైర్ యదుభిర్ ఏవం ఏవం బలిష్టైర్యద్భిర్ మహాభీరతరాన్ విభుః మహద్భిరితరాన్ విభుః యదుభిరోన్యన్యం యదుభిరన్యోన్యం భూభారం సంజహారః భూభారాన్ సంజహారః. హరే కృష్ణ ప్రభు. హరే కృష్ణ. జలౌకాసం జలే యద్వన్ జలోకసాం జలోకసాం జలే యద్వన్ మహాంతో అదంత్యనీయసః మహంతో అదన్యనీయసః దుర్బలాన్ బలినో రాజన్ దుర్బలాన్ బలినో రాజన్ రాజన్ మహాంతో బలినో మితః మహంతో బలినో బలినో మిదః ఏవం బలిష్టైర్యదుభిర్ ఏవం బలిష్టైర్యదుభిర్ మహద్భిరితరాన్ విభుః మహాభీరతరాన్ విభుః యదుభిరన్యోన్యం యదుభిరన్యోన్యం భూభారాన్ సంజహారః భూభారాన్ సంజహారః. హరే కృష్ణ. హరే కృష్ణ. జలౌకసాం జలోకసాం జలచరములు జలచరములు జలే జలమునందు జలమునందు యద్వత్ వలె యద్వత్ వలే మహాంతః పెద్దవి మహాంతః పెద్దవి అదంతి మృంగివేయును అదంతి మింగివేయు అనీయసః చిన్నవాటిని సహా చిన్న వాటిని దుర్బలాన్ శక్తిహీనములైన వాటిని దుర్బలాన్ శక్తిహీనమైన వాటిని బలిస ఓకే బలినః శక్తివంతమైన శక్తివంతములైన శక్తివంతమైన రాజన్ ఓ రాజా రాజన్ ఓ రాజా మహాంతః శక్తిమంతులైన మహాంతః శక్తివంతులైన బలినః హీనులను బలహీనులు మితః ద్వంద్వ యుద్ధముతో ఏవం ఈ విధముగా బలిష్టైః బలిష్ఠులైన బలిష్ఠులైన యదుభిః యదువంశీయులచే మహద్భిః గొప్ప శక్తి కలిగిన ఇతరాన్ సామాన్యులను విభుః శ్రీకృష్ణ భగవానుడు కృష్ణ భగవానుడు యధూన్ యాదవులను యదుభిః యాదవులచే యాదవులచే అన్యోన్యం పరస్పరము ఒకరినొకరు ఒకరినొకరు భూభారమును భూభారమును సంజహార తగ్గించెను తగ్గించెను పూర్వము పూర్వము ఓ రాజా సముద్రమునందు శక్తిమంతములైన పెద్ద జలచరములు సామాన్యములు మరియు దుర్బలములైన జలచరములను మృంగివేయు రీతి భూభారమును తొలగించడి నిమిత్తమై శ్రీకృష్ణ భగవానుడు శక్తిమంతులైన యాదవులు దుర్బలుగరు యాదవులను గనులైన యాదవులు
అల్పులను సంహరించినట్లుగా చేశాను. ఓ రాజా, ఓ రాజా, ఓ రాజా, సముద్రమునందు సముద్రమునందు శక్తివంతములైన పెద్ద జలచరములు, శక్తివంతములైన పెద్ద జలచరములు, సామాన్యములు మరియు దుర్బలములైన జలచరములను సామాన్యములు మరియు సామాన్యములైన దుర్భములైన జలచరములను మృంగివేయు రీతి మింగివేయు రీతి భూభారమును తొలగించేడి నిమిత్తమై భూభారమును తొలగించడి నిమిత్తమై కృష్ణ భగవానుడు శక్తిమంతులైన యాదవులు శ్రీకృష్ణ భగవానుడు శక్తివంతులైన యాదవులు దుర్బలురగు యాదవులను యాదవులను కనులైన యాదవులు గనులైన యాదవులు అల్పులను సంహరించినట్లుగా చేశాను. అల్పులను సంహరించినట్లుగా చేసెను. పనికి మరి మత చదివండి. ప్రభుజీ చదవమంటారా ప్రభుజీ? చదివండి చదివండి. హరే కృష్ణ. భౌతిక జగమునందు జీవన సంఘర్షణ మరియు సమర్థత కలిగిన దానికే మనుగడ ఎనున్నవి నియమములై ఉన్నవి. భౌతిక వనరులపై ఆధిపత్యమును ప్రతి ఒక్కరును కోరి ఉన్నందున ఈ భౌతిక జగములో బద్ధజీవులయందు తారతమ్యము గోచరించుటయే అందులకు కారణము. భౌతిక ప్రకృతిపై ఆధిపత్యము చెలాయించవలెనను భావనయే బద్ధ జీవితమునకు మూల కారణమై ఉన్నది. అటువంటి అనుకరణ ప్రభువులకు సౌకర్యమును కల్పించుటకే శ్రీకృష్ణ భగవానుని మాయాశక్తి ప్రతి జీవజాతి యందును శక్తివంతములు దుర్బలములు అని వాటిని సృష్టించి బద్ధజీవుల నడుమ భేదమును కలుగజేసినది. ఈ భౌతిక ప్రకృతిపై ఆధిపత్యము చెలాయించవలనను స్వభావము మరియు విశ్వ సృష్టి అనునవి సహజముగానే తారతమ్యమును సృష్టించినందున జీవన సంఘర్షణమును నియమము ఏర్పడినది. కానీ ఆధ్యాత్మిక జగమునందు తారతమ్యము గాని జీవన సంఘర్షణము గాని లేవు. ప్రతి వారును నిత్యులైన కారణమున అచ్చట జీవన సంఘర్షణం అన్నదే లేదు. అంతేకాక ప్రతి వారును భగవానుని సేవింపవలనను కోరిక ఎందుందురు కనుక తారతమ్యము కూడా అచ్చట గోచరించదు. భోక్తలు కాబోరి భగవానుని అనుకరించుటయు ఎవ్వరునూ కావింపరు. జీవులతో సహా సమస్తమునకు సృష్టికర్త అయిన కారణమున శ్రీకృష్ణ భగవానుడే వాస్తవమునకు స్థితిని కలిగి ఉన్న ప్రతిదానికి నీ యజమాని భోక్త అయి ఉన్నాడు. కానీ భౌతిక జగమునందు మాయా ప్రభావముకి భగవానునితో గల ఈ నిత్య సంబంధము విస్తృతికి గురి అయి జీవుడు జీవన సంఘర్షణ మరియు సమర్థత కలిగిన దానికి మనుగడ అనేది నియమములచే బద్ధుడవుతున్నాడు. హరే కృష్ణ. దేశకాలార్థయుక్తాని దేశకాలార్థయుక్తాని ఉపశమాని చ వృత్తాపోపశమాని చ హరంతి స్మరత చిత్తం హరంతి స్మరతి చిత్తం గోవిందాభిహితాని దేశకాలార్థయుక్తాని ఉపశమాని చ వృత్తాపోపశమాని చ హరంతి స్మరత చిత్తం అభిహితాని మే గోవిందాభిహితాని మే. దేశము దేశము కాలము కాలము అర్థ ప్రాముఖ్యం అర్థ ప్రాముఖ్యము తాని కూడి ఉండి యుక్తాని కూడి ఉండి హృదయపు హృదయపు తాపమును తాపమును ఉపశమించుచు ఉపశమించుచు చ మరియు హరంతి ఆకర్షణీయములగుచున్నవి
తలచుటచే స్మరతః తలచుటచే చిత్తం మనస్సు చిత్తం చిత్తం మనస్సు మనస్సు గోవింద ఆనంద నిధానమైన శ్రీకృష్ణుడు గోవింద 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 ఆనంద నిధానమైన ఆనందమైన శ్రీకృష్ణుడు మనస్సు విహితాన్ని వరడించినట్టి అభిహితాన్ని విహితాన్ని వర్ణించినట్టి వర్ణించినట్టి మే నాకు మే మే నాకు నాకు సమస్త దేశ కాల పరిస్థితుల యందును తప్పించి హృదయమునకు ఉపశమను కలిగించి ఉపదేశములను కలిగి ఉన్న కారణమున ఆ దేవదేవుడు గోవిందుడు నాకు ఒసగిన ఆదేశముల ఎడ నేను ఇప్పుడు ఆకర్షితుడై ఉన్నాను. సమస్త దేశ కాల పరిస్థితుల యందును సమస్త దేశకాల పరిస్థితుల యందును తప్పించు హృదయమునకు ఉపశమను కలిగించు తప్పించు హృదయమునకు ఉపశమనము కలిగించు ఉపదేశములను కలిగి ఉన్న కారణమున ఉపదేశములను కలిగి ఉన్న కారణమున ఆ దేవదేవుడు గోవిందుడు ఆ దేవదేవుడు గోవిందుడు గోవిందుడు నాకు ఒసగిన ఆదేశముల ఎడ నాకు ఒసగిన వసగిన ఆదేశముల ఎడ నేనిప్పుడు ఆకర్షితుడై ఉన్నాను. నేను ఇప్పుడు నేను ఇప్పుడు ఆకర్షితుడై ఉన్నాను. చదవండి కాస్త. హరే కృష్ణ అండి. ఎవరి ఇంట్లో అయినా సౌండ్ వస్తుంటే ప్లీజ్ అండి మీరు మ్యూట్ చేసుకోండి. హరే కృష్ణ. భాష్యము. హరే కృష్ణ మాత. హరే కృష్ణ ప్రభుజీ. భాష్యము. కురుక్షేత్ర రణంగమున శ్రీకృష్ణ భగవానుడిచే వసకబడిన గీతోపదేశ విషయములను అర్జునుడు ఇచ్చట ప్రస్తావించుచున్నాడు. వాస్తవమునకు శ్రీకృష్ణుడు సిగిన గీతోపదేశం కేవలం అర్జునుడి లాభం కొరకే కానక సమస్త దేశ కాలములకు సంబంధించినవై ఉన్నవి. దేవదేవునిచే పలుకుబడిన కారణమున గీతోపదేశం వైదజ్ఞాన సారమై ఉన్నది. ఉపనిషత్తులు, పురాణములు, వేదాంత సూత్రముల వంటి అనంత వాగ్మయమును అధ్యయనము చేయుటకు సరిపడు సమయం లేనటువంటి వారి కొరకై శ్రీకృష్ణ భగవానుడు స్వయంగా దాన్ని వసగి ఉండెను. స్త్రీలు, శూద్రులు, ద్విజ బంధువులు, బ్రాహ్మణ, క్షత్రియ, ఉన్నత స్థాయి వయస్సులలో వంశపరం వరకు తగినట్టి వారు వంటి అల్పజ్ఞాల కొరకే ప్రత్యేకంగా రచింపబడిన మహాభారత కావ్యమునందు ఆ భగవద్గీత నిక్షిప్తము చేయబడినది. కురుక్షేత్ర రణరంగమున అర్జునుని హృదయమునందు ఉత్పన్నమైన సమస్య గీతోపదేశం ద్వారా పరిష్కరించబడినది. శ్రీకృష్ణ భగవానుడు మర్త్యలోక వాసులకు కనుమరుగు అయిన పిమ్మట అర్జునుడు తన శక్తి సామర్థ్యములను యశస్సు సంపూర్ణంగా నశించినప్పుడు తిరిగి ఆ ఘనమైన గీతోపదేశమును స్మరణము గావింపు కోరుచున్నాడు. పలు విధములైన మనోక్లేశముల నుండియే గాక ఏదియోనక గడ్డు పరిస్థితిలో మనుజుని కలతకు గురి చేసేది సమస్త బంధముల నుండి బయటపడుటకు అనగా అన్ని క్లిష్ట పరిస్థితుల యందును భగవద్గీత అనుసరణీయమైనదని సర్వులకు తెలియజేయటకే అర్జునుడు ఆ రీతిగా స్మరింపకోరినాడు. తాను భౌతిక సృష్టికి గోచరించకుండా అదృశ్యుడైనను తన నుండి సర్వులు ఉపదేశములను గ్రహించే రీతిగా శ్రీకృష్ణ భగవానుడు గీతోపదేశములను ఇచ్చటియే వదిలి వేసినాడు. భౌతికేంద్రియముల ద్వారా శ్రీకృష్ణుని ఎరుగగలుగుట సాధ్యము కాని విషయము అయినప్పటికీ ఆ దేవదేవుడు తన అచింత శక్తి ద్వారా బద్ధజీవుని ఇంద్రియ భావనకు అందునట్లుగా తగిన విధమున అవతరించుచుండను. ఆ కార్యమును అతడు తన వేరొక శక్తి రూపమైన ప్రకృతి ద్వారా నిర్వహించుచుండను. ఈ కారణం చేత భగవద్గీత గాని లేక ఏ ఇతర భగవత్ శాస్త్ర శబ్ద రూపము గాని శ్రీకృష్ణుని ప్రాతినిధ్యమే అయ్యి ఉన్నది. భగవానుని శబ్ద రూపమునకు సాక్షాత్ భగవానునకు ఏమాత్రము భేదము లేదు. స్వయముగా శ్రీకృష్ణ భగవాను సమక్షమున అర్జునుడు పొందగలిగిన లాభమునే ఎవరైనాను భగవద్గీత ద్వారా పొందగలరు. భవబంధముల నుండి ముక్తిని అభిలషించడి శ్రద్ధవంతుడైన మనుజుడు భగవద్గీత ద్వారా సులభంగా లాభమును పొందవచ్చును. ఈ ఉద్దేశంతోనే అర్జునునకు అవసరము ఉన్నట్లుగా శ్రీకృష్ణుడు అతనికి ఉపదేశం కావించినాడు. అట్టి భగవద్గీత యందు భగవానుడు జీవుడు, ప్రకృతి, దేశకాలముల కర్మ అనడి 5 అంశములను సంబంధించిన జ్ఞానము విశదీకరింపబడినది. ఈ 5 దేవదేవుడైన శ్రీకృష్ణుడు మరియు జీవుడు ఇరువురును గుణరీతిని ఏకత్వమును కలిగి ఉన్నారు.
వారి ఇరువురు నడుమ గల భేదము పూర్ణము అంశము నడుమ గల భేదముగా వివరించబడినది. వివిధ గుణములను ప్రదర్శించే ప్రకృతి జడ పదార్థము కాగా నిత్యమైన కాలము మరియు అనంతమైన ఆకాశము భౌతిక ప్రకృతికి పరముగా స్థితిని కలిగి ఉన్నవి. వివిధ స్వభావములకు చెందిన జీవుని కర్మలు అతనిని ప్రకృతి యందు బంధించుటయే లేదా ప్రకృతి పరంగా ముక్తిని కలిగించుటయే చేయగలవు. ఈ విషయములన్నీయును భగవద్గీత యందు సంక్షిప్తముగా వివరించబడి జీవుని మరింత జ్ఞానాభివృద్ధికే తదుపరి శ్రీమద్ భాగవతమునందు విపులీకరింపబడినవి. గీత యందు చర్చింపబడిన 5 అంశములలో దేవదేవుడు, జీవుడు, ప్రకృతి, దేశకాలములన్నటి 4 అంశములు నిత్యములై ఉన్నవి. కానీ వీటిలోని జీవుడు, ప్రకృతి, దేశకాలములన్నటి అంశములు మాత్రము దేవదేవుడును పూర్ణుడును సర్వ స్వతంత్రుడును అగు శ్రీకృష్ణుని నిర్దేశంలో నిలుచున్నట్టు అయి ఉన్నవి. అనగా శ్రీకృష్ణ భగవానుడే పరమ నియామకుడై ఉన్నాడు. జీవుని భౌతిక కర్మములో అనాది అయినను వాటిని ఆధ్యాత్మిక గుణంలోనికి మార్చి సరిచేయవచ్చును. అంతటా కర్మబలములు నశింపగలవు. చైతన్యవంతుడైన కారణమున భగవానుడు జీవుడు ఎరువులను అభిజ్ఞులను మరియు స్వరూపానుభూతి కలిగిన వారును అయినప్పటికీ మహాతత్వముగా పిలువబడే ప్రకృతి ప్రభావమున జీవుడు తనను తాను భగవానునికి అన్యుడని భావించను. అటువంటి అర్ధరహిత భావమును రూపమాపి భౌతిక తాదాత్మ భ్రాంతి నుండి జీవునికి ముక్తిని కలిగించడి లక్ష్యము వైపునకు సమస్త వేద జ్ఞానము కేంద్రీకరింపబడి ఉన్నది. ఆ విధముగా జ్ఞాన వైరాగ్యముల ద్వారా అట్టి భ్రాంతి తొలగగానే జీవులు బాధ్యతాయుతులైన కర్తలను భక్తులను కాగలరు. భగవానుని అందలి భోగభావనము సత్యమైనది కాగా జీవుని అందలి అటువంటి భావమును కేవలం హరే కృష్ణ ప్రభు అపేక్షయుతమై ఆయన కోరిక మాత్రమే. ఈ విధమైన చైతన్య వ్యత్యాసమే భగవానుడు జీవుల నడుమ గల భేదమే ఉన్నది. లేని ఎడల వారి ఇరువురు నడుమ భేదము ఏమాత్రము లేదు. కనుకనే జీవుడు భగవానునితో ఏకకాలమున సమానుడను భిన్నుడను అయి ఉన్నాడు. భగవద్గీత యొక్క ఉపదేశం అంతయు ఈ సిద్ధాంతము పైన ఆధారపడి ఉన్నది. భగవద్గీత యందు భగవానుడు జీవుడు ఇరువురు సనాతనులుగా నిత్యులుగా వర్ణింపబడినారు. అంతేగాక భౌతికాకాశమునకు వరముగా నున్న భగవద్ధామము కూడా సనాతనముగా వర్ణించబడినది. అటువంటి సనాతన ధామమునకు సనాతుడైన జీవుడు ఆహ్వానింపబడి ఉన్నాడు. అతడు ఆ విధంగా భగవద్ధామమును చేరుటకు సహాయభూతమగు విధానమే సనాతన ధర్మముగా పిలువబడుచున్నది. అట్టి భగవద్ధామము నందు ఆత్మ యొక్క ముక్త కర్మములు ప్రదర్శితమగు చుండను. కానీ భౌతిక తాదాత్మ్యము నుండి బయటపడినది ఎవరును నిత్య ధామమును చేరజాలరు. కనుక అటువంటి పూర్ణత్వ స్థితిని ఏ విధముగా సాధించవచ్చునని ఉపాయమును భగవద్గీత మనకు అందించుచున్నది. ఆ విధంగా భౌతిక తదాత్మనడి భ్రమ నుండి బయటపడే విధానమే కామ్యకర్మ, జ్ఞానము, భక్తియుత సేవలుగా ఆధ్యాత్మిక అనుభవమును వరకు వివిధ స్థాయిలలో పిలువబడును. అటువంటి ఆధ్యాత్మిక అనుభవం ఈ అంశములన్నిటినీ శ్రీకృష్ణ భగవానుని సంబంధములో వనర్చినప్పుడే సాధ్యం కాగలదు. వేద నిర్దేశములైన మానవుని విద్యుత్ ధర్మములు బద్ధజీవుని మలిన మనస్సును పవిత్రము గావించి అతని జ్ఞానస్థాయికి కొన రాగలవు. అటువంటి శుద్ధమైన జ్ఞానస్థితి శ్రీకృష్ణ భగవానుని భక్తియుత సేవకు చక్కని ఆధారము కాగలదు. జీవిత సమస్యలకు పరిష్కారమును శోధించుటయందు నియుక్తుడై ఉన్నంత కాలము మానవుడు జ్ఞానమునందు చరించువానిగా భావింపబడును. కానీ జీవిత నిజ పరిష్కారమును అనుభవమును వడిసినంతటా మనుజుడు భక్తియుత సేవ యందు నియుక్తుడు కాగలడు. ఆత్మను భౌతికాంశముల నుండి వేరు చేయుచు జీవిత సమస్యలను చర్చించడంతో భగవద్గీత ఆరంభమవుతున్నది. అన్ని పరిస్థితుల యందును ఆత్మ అవినాశీయనియు బాహ్య తొడుగుల వంటి మనోదేహముల దుఃఖపూర్ణమైనటువంటి మరొక జీవనమును పొందుటకై మార్పు చెందుతుండుననియు అది హేతుబద్ధముగా నిరూపించి ఉన్నది.
అనగా సర్వ విధములైన దుఃఖములను పరిసమాప్తం చేయుటకే భగవద్గీత నిర్దేశింపబడి ఉన్నది. తాత్కారణమునని అర్జునుడు కురుక్షేత్ర రణ సమయమున తనకు వసగబడిన ఈ మహత్ జ్ఞానమును ఆశ్రయించుచున్నాడు. హరే కృష్ణ ప్రభు. హరే కృష్ణ. హరే కృష్ణ ప్రభు. హరే కృష్ణ. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో విష్ణుపాదాయ కృష్ణకృష్ణాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. సో అర్జునుడు మహాభారత యుద్ధంలో వాళ్ళు చూసింది వాళ్ళ వంశమే నాశనం అయ్యేది చూస్తారు. సో అది భగవంతుడి సంకల్పమించినే. అంత వాళ్ళ స్నేహితులు, వాళ్ళ దాయాదులు, వాళ్ళ గురు, వాళ్ళ పితామహ అందరూ కూడా నాశనం అయ్యేది. భగవంతుడు చెప్పింది తన సంకల్పమించి నిమిత్త మాత్రం భవసభ్య సాక్షి. సో అర్జునుడికి ఆదేశం, అర్జునుడే దానికి ముఖ్య కారణంగా ఆ యుద్ధం చేశారు. ఇప్పుడు యదువంశం నాశనం వస్తుంది. ఇంకొక రకంగా చెప్పాలి అంటే యదువంశం ఇంకా ఒక ఎక్కువగానే చెప్పచ్చు. కురుక్షేత్ర కురు వంశం అట్లీస్ట్ పాండవులు కొంతమంది ఉన్నారు. సో వాళ్ళు సంపూర్ణ విశ్వానికి మహారాజులుగా వాళ్ళు కార్యనిర్వహణ చేస్తున్నారు. కాబట్టి ఇప్పుడు యదువంశ నాశనము సంపూర్ణం. భగవంతుడు ఆల్మోస్ట్ ఎవరూ లేరు, అంతా వినాశం చేసింది భగవంతుడు. సో ఇక్కడ వాళ్ళు చెప్తుండేది అది ఎలాగా అంటే ఒక సముద్రంలో పెద్ద పెద్ద ఇది ఉంటుంది, వేల్స్, షార్క్స్, పెద్ద పెద్ద జీవి జలచరాలు. సో అవి చిన్న చిన్న దీన్ని వాళ్ళని మింగేస్తుంది. సో అలాగే ఇక్కడ చెప్తున్నారు పెద్ద పెద్ద యదువులు చిన్న చిన్న యదువుని వాళ్ళని వధించారు అని ఇక్కడ చెప్తున్నారు. సో ఇది భౌతిక జగత్తు ఒకటి స్ట్రగల్ ఫర్ ఎగ్జిస్టెన్స్ అండ్ సర్వైవల్ ఫర్ టెస్ట్. ఇది ఒకటి నియమమే. ఒక జలచరాలు ఇంకొక జలచరాన్ని వధించేది, ఒక జంతువు ఇంకొక జంతువుని వధించేది. ఆహస్తాని సహస్తాన అపదాని చతుష్పద, జీవో జీవసి జీవనం. సో ఇంకొక జీవి పైన అది ఆహారంగా అలా ఉండొచ్చు, లేకుంటే ఇంకొకరిని ఎక్స్‌ప్లాయిటేషన్ చేసి ఉండొచ్చు. ఇది ఒక భౌతిక నియమమే, భౌతికంగా జరుగుతూ ఉంటుంది. సో ఇక్కడ ఎలా అంటే ఇది నిత్య జీవనం కాదు అని ఇక్కడ చెప్తున్నారు. ఇక్కడ ఒక తాత్కాలికమైన జీవనం. సో దానికోసం ఒక స్ట్రగల్, ఒక కాంపిటీషన్ జరుగుతుంది. సో ఆధ్యాత్మిక గగనంలో ఇవంతా లేదు. ఏంటంటే అక్కడ అందరూ కూడా నిత్యంగా వాళ్ళు ఉన్నారు. సో నిత్య జీవనంలో ఇది కాంపిటీషన్, ఈ స్ట్రగల్లో ఇదంతా రాదు అని ఆచార్యులు ఎక్స్ప్లెయిన్ చేస్తారు. ఇక్కడ ఆ ప్రవృత్తి ఉంది మాకు, భౌతిక జగత్ని ఇలాగా భోగించాలి, ఆనందించాలి. సో దానికోసం భగవంతుడు ఈ రకమైన ఒకటి కాంపిటీషన్, ఒక స్ట్రగల్ అంతా చేశారు అని ఇక్కడ ఫస్ట్గా ఎక్స్ప్లెనేషన్. తర్వాత సో అర్జునుడు ఇప్పుడు ఇంత ఒక నాశనం, యదువంశ నాశనం. సో వాళ్ళు కూడా తన బంధువులే యదువంశ. కృష్ణుడే స్వతహా ఉన్నారు. కృష్ణుడితో యదువంశం కూడా నాశనమే. సో కృష్ణుడు తన ధామంకి వెళ్ళారు, అది చెప్పారు వాళ్ళు. సో కృష్ణుడితో వీళ్ళు కూడా కృష్ణుడు మొదటే ఈ యదువంశం నాశనమైంది. సో అది కూడా చాలా వాళ్ళకి నొప్పి విషయం అది. సో దానికోసం వాళ్ళు ఇదంతా ఈ నొప్పి అయింది. అవుతుంది ఇప్పుడు వాళ్ళు తర్వాత భగవంతుడు ఆ దివ్య ఉపదేశాన్ని స్మరించుకుంటున్నారు. దేశ కాలార్థయుక్తాన్ని హృత్తాప ఉపశమానించ. ఇది అన్ని కాలంకి అన్వయమైన, అన్ని కాలంకి ఇది మేము స్మరించవచ్చు. ఏ ఒక్క సన్నివేశంలో ఉంటేనో ఈ భగవద్గీత ఉపదేశాన్ని స్మరించవచ్చు. మనం స్మరించి దాని ద్వారా మనకి మన హృత్తాప, మన హృదయంలో ఉండే ఆ తాపం దాన్ని తగ్గించవచ్చు అని అర్జునుడే ఇప్పుడు దాన్ని స్మరించుకుంటున్నారు. మరలా హరంతి స్మరతశ్చిత్తం గోవింద అభీతానివే. సో భగవంతుడు ఏమి ఉపదేశాలు, గీత
అర్జునుడికి బోధించారో అర్జునుడు మరల దానంతా జ్ఞప్తి చేసుకుంటున్నాడు. సో భగవంతుడు ఆ ఉపదేశం ఆత్మజ్ఞానం చెప్పి ఉండొచ్చు కావాలంటే 2వ అధ్యాయంలో చాలా చక్కగా భగవంతుడు సంక్షిప్తంగా సాంఖ్యయోగిగా దాన్ని ఎక్స్ప్లెయిన్ చేశారు. ఫస్ట్గా అర్జునుడికి నువ్వు పండితుడు లాగా ఆలోచిస్తున్నావు, అయితే పండితుడు ఇది చెప్పే మాట కాదు. అశోచ్యాన్ అన్వశోచస్వం ప్రజ్ఞావాదాంశ భాషసే గతాసు నగతాసుంశ నాను శోచంతి పండిత. ఇది ఒక పండితుడు ఒక జ్ఞానవంతుడు అంటే వాళ్ళ జ్ఞాన ఆనంద ఆత్మని ఎప్పుడు కూడా వాళ్ళు గుర్తించుకొని వాళ్ళు ఈ తాత్కాలికమైన దేహం గురించి వాళ్ళు ఇలా శోకించారు అని భగవంతుడు మొదలుకొని ఆ మాటలతో ఇది మేము ఆ దేహం కాదు. దేహినో అస్మిన్ యథా దేహే కౌమారం యవ్వనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర నమోహ్యతి. సో ధీరుడైన వ్యక్తి ఇది ఆత్మ ఒక దేహం నుంచి ఇంకొక దేహానికి వెళ్తుంటుంది. సో దానికోసం ఆ వ్యక్తి ఇది ఒకటి నముహ్యతి, మోహం లేక ఉంటారు భగవంతుడు ఉపదేశాలు. ఆమెకు 2వ అధ్యాయంలోనే భగవంతుడు ఇంకా ఒక సారాంశమే చెప్పారు గీతాది. ఒక తర్వాత 3, 4, 5 ఇంకా ఒక కర్మయోగ విచారాలు ఆమె భగవద్గీత ఇతిహాసం భగవంతుడు చెప్పింది. ఆమె భగవంతుడు అర్జునుడికి చాలా టైమ్స్ నువ్వు నా చాలా ఆత్మీయుడు, భక్తోసి మే ప్రియోసి. సో భగవంతుడు నువ్వు నా ప్రియుడైన దానికి నేను నీకు ఈ భగవద్గీత చెప్తున్నాను, ఈ ఆత్మీయమైన ఈ ఒక బోధనాలు నేను చెప్తున్నాను, నీ ఒక మంచి దానికి నీ యొక్క హితానికి నేను చెప్తున్నాను అని మరల గీతాలో చెప్తాను భగవంతుడు చెప్పేది ప్రియోసిని. సో ఇదంతా అర్జునుడికి మరల స్మరిస్తాను. భగవంతుడు అంత ఆత్మీయంగా చెప్పిన మాటలు చెప్తా ఆత్మీయంగా నాకు ఈ బోధనలు అప్పుడు కూడా నాకు ఆ ఒక ఉపశమన కురుక్షేత్ర యుద్ధం ముందు నాకు అదేమి ఉండే దాన్ని ఉపశమనం చేసింది. సో అదే అప్పుడు ఇప్పుడు కృష్ణుడు లేదు అనిపిస్తుంది, అదే కృష్ణుడు ఉపదేశాలు. సో భగవంతుడు లేకున్నప్పుడు భగవంతుడు వాణి. సో వపు వాణి. వపు అంటే నేరంగా స్పర్శం, కాంటాక్ట్, దేహ స్పర్శం. లేకున్నప్పుడు ఈ ఉపదేశాలు. సో భగవంతుడు దాన్ని స్మరించవచ్చు. సో తర్వాత భగవంతుడు ధ్యాన మార్గం చెప్పేది, తర్వాత భక్తి మార్గం 7 నుంచి 12వ అధ్యాయంలో భగవంతుడు స్పష్టంగా భక్తి మార్గమే శ్రేష్ఠ మార్గం, దాని నుండినే మన జీవన పరిపూర్ణతను సాధించవచ్చు, దాని నుండినే మనం భగవద్ధామం చేరుకోవచ్చు. ఈ భగవంతుడు దానికి ఉపదేశాలు మన భక్తో మధ్యాజి మామస్తు. ప్రతి ఒక్కరూ ఈ 4 కార్యాలు చేయాలి అంటే భగవంతుడ నామం జపించాలి, భగవంతుడ భక్తులుగా మార్పాలి, భగవంతుడ పూజించాలి, భగవంతునికి నమస్కారం వందనాలు అర్పించాలి. సో ఇది ఎవరు చేస్తేనో భగవంతుడు చెప్పేది నా దగ్గర మీరు ఖండితంగా వస్తారు. సో ఇప్పుడు మేము అది భగవంతుని స్మరించేది అంటే భగవంతుడిని నామం జపించేది, భగవంతుని గురించి వినేది. సో ఈ రకంగా మనస్సు భగవంతుడిని లగ్నం చేయొచ్చు. సో ఇదంతా అర్జునుడికి మరల ఆ ఉపదేశాలు అది స్మరించి ఒకటి దేహం ఉపశమనం. సో భగవంతుడు అలాగే తర్వాత ఎలాగ నేను అన్ని విశ్వంలో నేను ఒక అణువులను ఉన్నాను, ప్రతి ఒక్కటి నియమిస్తున్నాను అని చూపేది విభూతి యోగంలో. సో ఈ గొప్ప దేవతల్లా నేను ఆ వ్యక్తి, ఈ యొక్క చలించగా ఉండే వస్తువులా నేను హిమాలయ, ఈ యొక్క నదిలా నేను గంగా నది, ఈ యొక్క నీళ్ళలో నేను సముద్రం సాగరం. సో ఈ రకంగా భగవంతుడు ఎలా అర్జునుడికి అప్పుడు నేను అన్ని వైపు ఉన్నాను, సో అన్ని కూడా నా ఒక నియంత్రణలోనే ఉంది అని చెప్పింది. తర్వాత భగవంతుడు నేను విశ్వరూపం ఒక గొప్ప బ్రహ్మాండమైన రూపంలో చూపి అన్ని నాలోనే ఉంది, నాతోనే ఉంది, ఏది కూడా నన్ను విడిచి లేదు. సో అర్జునుడు ఇవంతా ఒకటి కృష్ణుడు చెప్తుండేది. విశ్వరూపం కావచ్చు, ఈ తన ఆత్మీయంగా చెప్పిన మాటలు కావచ్చు, ఉపదేశాలు కావచ్చు, ప్రతి ఒక్కటి అర్జునుడు స్మరించి ఒకటి ఇక్కడ చెప్తారు. తన అంత ఏమి హృదయ ఇది ఉంది, ఆ దౌర్బల్యం ఉండొచ్చు, అది నాశనం అయిపోతుంది. సో ఈ రకంగా చెప్తున్నారు. ఇది మనకు కూడా భగవంతుని ఉపదేశాలు, ఈ భగవద్గీత కావచ్చు, లేకుంటే ఈ భాగవతం గ్రంథం కావచ్చు, ఇదే మనకి ఉపశమనం చేసే ఒక మార్గం. ఎప్పుడైనా ఎల్లప్పుడూ మనము ఈ యొక్క సంపర్కంతోనే ఉండాలి. ఎప్పుడప్పుడు ఈ మహామంత్రం జపించే ఉండొచ్చు, లేకుంటే ఈ గ్రంథాలని అధ్యయనం చేస్తూ ఉండొచ్చు, దాని గురించి వింటూ ఉండొచ్చు. ఇదే మన జీవనం, ఇదే జీవనం గురించి
మనము భగవద్ధామం చేరుకుంటున్నాం. సో భగవద్ధామం చేరుకోవచ్చు. ఇక్కడ కూడా మనకి ఉపశమనం, తాప ఉపశమనం. భౌతిక జగత్తు అంటే ఇది ఒకటి, ఏ క్షణంలో ఏదో ఒకటి వస్తుంటుంది, ఏదైనా ఒకటి, ఒక సన్నివేశం సృష్టి అవుతుంది, ఒకటి టెన్షన్, ఒకటి యాంగ్జైటీ. ఇది భౌతిక జగత్తు నియమం. ఇది ఇక్కడ అర్జునుడు చూపించినట్లు భగవంతుడు ఇది స్మరించేది భగవంతుడ దీనితోనే ఈ ఉపశమనంకి. హరే కృష్ణ ప్రభుజీ, వాయిస్ చాలా స్లోగా ఉంది ప్రభుజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. వినిపిస్తుంది ప్రభుజీ, చెప్పండి ప్రభుజీ. వినిపిస్తుంది మాతాజీ. ఓకే. ప్రభుజీ ఓకే. వాయిస్ అసలు వినిపించట్లేదు ప్రభు. మీకు అలాగే అవుతుందా? కాదు, మాట్లాడండి ప్రభుజీ ఒకసారి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఇప్పుడు వినిపిస్తుంది ప్రభు. క్లియర్ గానే ఉంది ప్రభుజీ. వినిపిస్తుంది ప్రభుజీ. ఇప్పుడు వినిపిస్తుంది. మాకైతే క్లియర్ గానే ఉంది. నాకు కూడా క్లియర్ గానే ఉంది ప్రభుజీ. మాతాజీ ఒకసారి మీ సెట్టింగ్స్ చూసుకోండి మాతాజీ. హరే కృష్ణ. ఆచార్యులు మరలా గీతాది ఒక 5 విషయాలు ఉండేది. 5 ఈశ్వర, ప్రకృతి, కాల, కర్మ, జీవ. సో దాంట్లో అన్ని కూడా ఈశ్వర భగవంతుడ నిర్దేశంలోనే ప్రతి ఒక్కటి జరిగేది. దానికి సారం ఆచార్యులు విస్తారంగా చెప్పారు. అన్ని పరిస్థితుల యందును ఆత్మ అవినాశి అనియు బాహ్య తొడగల వంటి మనోదేహ దుఃఖపూర్ణమైనటువంటి మరొక పొందుటకై మార్పు చెందుతుందనియో అది హేతుబద్ధముగా నిరూపించి ఉన్నది. అనగా సర్వ విధములైన దుఃఖములను పరిసమాప్తి చేయుటకే భగవద్గీత నిర్దేశించబడి ఉన్నది. తత్కారణమనే అర్జునుడు కురుక్షేత్ర రణ సమయంలో తనకు ఒసగబడిన ఆ మహాన్ జ్ఞానమును ఆశ్రయించుచున్నాడు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు హరే కృష్ణ ప్రభుజీ. ప్రభుజీ. హరే కృష్ణ. దండవత్ ప్రణామ్.